สุกหลาย ปลาตะกบ เก็บไว้ต้อนลูกสาวครับ ลูกสาวผู้น้อยเพิ่นมัก เอาไปใส่ถ้วยไว้ มื้อแลงนี่ก็เพิ่นก็จัดการ ได้หลายเติบอยู่ครับนี่ ของมัก มักกินจังซี่ ลูกสาวผู้น้อย แต่ลูกชายนี่บ่กินนะครับ ลูกชายนี่บ่กิน กินหมากม่วง หมากม่วงนี่มัก หมากม่วง หมากตอง มักของส้มๆ แต่ลูกสาวผู้น้อยมักจังซี่ หมากทุเรียนนี่แฮงมัก หมากทุเรียนนี่ขนมาเลย ลูกสาวผู้น้อยนี่กินได้เยอะ แต่ลูกชายบ่กินเลยครับ หมากทุเรียนบ่กินเลย ซิมเทื่อเดียวเพิ่นบอกว่าบ่แซ่บ เพิ่นว่าเหม็น เพิ่นว่า แต่ว่าก็บ่ได้รังเกียจเด้ ไผกินทุเรียนอยู่เฮือนก็กินไป บ่สนใจครับ ปล่อยกินไปเลย แต่ว่าเพิ่นบ่กิน แต่ถ้าเป็นทุเรียนทอดน่ะกิน ทุเรียนทอดน่ะกิน แต่ถ้าเป็นทุเรียนที่เป็นลูกอยู่บ่กิน ลูกแต่ละคนก็สิมีนิสัยบ่คือกัน มักคนละแบบ การดูแล การเลี้ยงดูก็สิเป็นคนละแบบกันเด้ครับ มีบางอย่างที่คล้ายๆกัน แต่ก็มีบางอย่างที่มันต้องดูแลเป็นพิเศษแตกต่างกัน เรื่องความชอบ มันก็ธรรมดาเนาะ เพราะถึงขนาดพ่อแม่เดียวกันก็ยังแตกต่างกัน นับประสานะครับ กับพ่อแม่ที่คนละพ่อคนละแม่ แล้วมาอยู่นำกัน คือมาอยู่เป็นผัวเป็นเมียกันแบบนี้ เมียมาจากทางอื่น ผัวมาจากทางหนึ่ง เลี้ยงดูมาคนละแบบ นิสัยก็ยังแตกต่างกัน ขนาดลูกเขาหลายๆคน สองสามคนก็ยังนิสัยแตกต่างกัน นับประสากับคนแต่ละคนเนาะที่มาอยู่ร่วมกันใช้ชีวิตคู่นะครับ ตัวนี้มันก็เป็นบทเรียนอย่างหนึ่งนะ เวลาเรามีลูกนะครับ ก็เฮ็ดให้เราคิดได้ว่า เออ เข้าใจได้ว่า นิสัยคนมันเป็นแบบนี้แหละ เพราะฉะนั้นเรื่องของการใช้ชีวิตคู่ เรื่องของการอยู่ร่วมกันในครอบครัวกะ มันเป็นทั้งศาสตร์ เป็นทั้งศิลป์ ต้องมีศาสตร์ แล้วก็มีศิลปะพร้อมประกอบกัน